มิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทพระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจ๋ารย์พระสงฆ์องค์สังฆเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร อรุณสวัสดิ์ ศรัทธาญาติโยม อุบาสกอุบาสิกา จุผู้จุคน วันนี้เป๋นวันศุกร์ วันศุกร์ตี้ 6 เดือนสิงหาคม เดือนสิงหาคมนี่ตรงกับเดือน 10 เดือน 10 แฮม 13 ค่ำเนาะ 13 ค่ำแล้ว ญาติโยมตังหลาย วันพูกวันฮือก็จะดับแถมแล้วนี่ เดือน 10 นี่ เดือน 10 นี่ดับ 15 ค่ำ เปิ้นว่าเดือนคู่นี้ดับคี่ เดือนคี่ดับคู่ คนแต่ก่อนไปจ๋ำเอาอย่างอั้นลูก บ่มีปฏิทิน จ๋ำเอา ถ้าเดือนใดเป๋นเดือนคู่ เดือนนั้นดับหนเน่อ เอ้ย ดับเต๋มเน่อ เห็นบ่ ถ้าเดือนเต๋มนี่ดับหน ก็มาปบมาปะกั๋นในต๋อนเจ๊าๆ ขวายๆ หน่อย วันนี้ก็มาช้านิดหน่อย ก็ยังแควนหน่อย มาช้าดีกว่าไม่มา มาสายดีกว่าไม่มาเนาะ อย่างใดก็ดี เมื่อมาเถิงมาปบมาปะแล้วก็ขอสวัสดีทุกคนทุกท่าน บ่ว่าต้านจะอยู่แห่งหนตำบลใด บ้านใดเมืองใดเนาะ หรือว่าทำกิจก๋ารงานอันใดอันนึ่งอยู่ ก็ฝากกั๋นเอาไว้นะ ข้อเตือนจิตสะกิดใจ๋ ลุกเจ๊ามาใจ๊น้ำใสๆ ล้างหน้า ใจ๊น้ำธรรมกำสอนล้างจิตล้างใจ๋ ฝากข้อเตือนจิตสะกิดใจ๋กั๋นเอาไว้ เปื้อบ่หื้อลืม บ่หื้อลืมวิถีแห่งทำนองคลองธรรม ตี้จะได้นำมาประพฤติปฏิบัติ หรือบ่อั้นก็เอามาปรับแผน ปรับตั๋ว เอามาปรับแนวกำกึ๊ด ตี้เฮาจะอยู่ในโลกนี้ บ่หื้อมันมีความตุ๊กข์นักล้ำไปอีกอะเนาะ ความจริงมันก็มีตุ๊กข์เหมือนกั๋นกู้คนนั่นแหละ แต่ว่าอยากจะได้จะหลบตุ๊กข์ มาเดี๋ยวนี้เฮาต้องใจ๊ระบบหลบตุ๊กข์นะ ในตางพระพุทธศาสนาเปิ้นบ่ใจ้หลบมันนะ เปิ้นตัดไปเลย ตัดไปเลย แต่เฮายังตัดบ่ได้เตื้อ เฮาก็หาตางหลบเอา ก็อย่างกิเลสตัณหาเฮาเนี่ย บางอย่าง ส่วนมากแล้วเฮาก็ยังละบ่ได้เตื้อ แต่เฮาก็ทำเป๋นข่มเอาไว้ ข่มเอาไว้ ข่มเอาไว้ ทับเอาไว้ ปิดเอาไว้ บ่หื้อมันแมนมานักอีกอะเนาะ เออ บ่หื้อความชั่วร้ายตังหลายมันแมนมานัก เออ กดๆ ทับๆ มันเอาไว้เหีย ถ้าเฮาป่อยต๋ามเปิงใจ๋ของมันก็บ้านักแกอยู่เน่อ เออ ใค่ได้อะหยังก็เอาอี้นะ ใค่กิ๋นหยังก็กิ๋นเนี่ย ใค่เยียะหยังก็เยียะ ใค่ว่าหยังก็ว่า นี่คือถ้าเฮาว่าเฮาไปตวยต๋ามมัน ต๋ามความต้องก๋านของอำนาจฝ่ายต่ำ เออ ถ้าเฮาตวยมันหื้อหมด โดยบ่มีก๋านยับยั้งชั่งใจ๋เอาไว้ เออ ก็เป๋นอันตราย ทีนี้ ในเมื่อมันยังบ่เสี้ยงไปจากจิตจากใจ๋ จากความฮู้สึกของเฮาเตื้อ เฮาก็ใจ๊ระบบก๋านกดทับ กดทับ อย่างตี้ว่าวันนั้นน่ะ เออ ทำระบบแบบบ่าหินทับหญ้า ไม้ทับหญ้าเอาไว้เนาะ กดทับเอาไว้ เมินเข้า เมินเข้า มันก็จะต๋ายแห้งต๋ายเหี่ยวไปในหั้นน่ะ หรือมันบ่แห้งบ่เหี่ยว มันจะสดออกไปตี้อื่นก็เรื่องของมันน่ะ เออ แต่เฮานี่ทับเอาไว้ ความฮู้สึก ความต้องก๋านบางสิ่งบางอย่าง เมื่อมันหันท่ามันจะเกินไปก็อดกดทับเอาไว้เหียพ่อง นี่นะ ถ้าบ่จะอั้นก็มันก็จะมีความตุ๊กข์อะเนาะ เปิ้นว่ามีความตุ๊กข์ เฮาก็ใจ๊ระบบหลบเอา หลีกเอา ฝืนเอา ฝืนเอา ก็เยียะจาใดมันเนาะ เฮาก็อยู่กับมัน มันก็อยู่กับเฮา เปิ้นว่าโลกธรรมอะเนาะ เออ โลกธรรมก็คือโลกกับธรรมนั่นน่ะ ธรรมกับโลกมันอยู่ตวยกั๋น เออ เมื่อมันอยู่ตวยกั๋นได้ก็ประคับประคองกั๋นไป มันบ่ออกนอกลู่นอกตาง บ่เบียดเบียนตั๋วเก่าหื้อเดือดร้อนเกินไป บ่เบียดเบียนคนอื่น เออ หื้อเสียความฮู้สึก เออ เฮาก็ประคับประคองหื้อมันเดินไปต๋ามร่องต๋ามรอยของมัน ถึงแม้ว่าเฮายังเป๋นปุถุชน ผู้คนตี้หนาแน่นไปด้วยความฮัก ความโลภ ความโกรธ ความหลงอยู่ แต่ก็หื้อมันอยู่ในร่องในรอยของมัน จะไปหื้อมันออกนอกลู่นอกตาง โลกธรรมตังแปดเปิ้นบอกว่า โลกธรรมสอนคนหื้อฮู้กึ๊ด แล้วจะได้ฝึกจิตปล่อยวางอย่างถูกต้อง ฮู้กฎเกณฑ์บุญกรรมต๋ามคันลองโลก หื้อหมดหมองมัวเมาบรรเทาใจ๋ โลกธรรมนี่สอนคนหื้อฮู้กึ๊ด โลกธรรมก็มี โลกกับธรรม โลกตวยพ่อง ธรรมตวยพ่อง อากะ เฮาอยู่ตวยกั๋นเนาะ ถ้าจะหื้อ มีความสุขความสบาย ถ้าจะหื้อ มีตุ๊กข์น้อย ก็ต้องกระโดดขึ้นสู่ธรรม ห่างจากโลกเยอะๆ ขึ้นสู่ธรรม เอาจิตเอาใจ๋กระโดดจากโลก ขึ้นมาสู่พระธรรม ปฏิบัติต๋ามพระธรรม พระธรรมกำสั่งกำสอนตี้ พระบรมศาสดาของเฮา ได้ชี้แนะชี้แนวเบิกบอกหื้อเปิดฝา ตี้ปิดไว้เมินนาน หื้อเฮาได้ฮู้ได้หัน ตี้เปิ้นว่าสัจธรรมนะ สัจธรรม หื้อเฮาได้ฮู้ได้หันสัจธรรม เมื่อฮู้หันสัจธรรมแล้ว เฮาจะได้ทำจิตทำใจ๋ หื้อเข้าเถิงความจริงของความจริงทั้งหมดทั้งมวล เมื่อเฮาได้เข้าเถิงความจริงแล้ว เฮาก็จะฮู้ตัน ฮู้เต้าตันต่อสภาวะตี้มันเป๋นจริง เมื่อนั้น ความตุ๊กข์ตี้มันตุ๊กข์มาเมินมานาน มันก็จะก้อยบรรเทาเบาบางไป เพราะว่าเฮาหันความจริงของสิ่งต่างๆ นะ ความจริง เมื่อมันเกิดขึ้นแล้ว มันทำลายความบ่จริง มันทำลายความบ่จริงลงไปได้ ตี้เฮาหันตึงมื้อตึงวันนี่ ตี้เฮาได้ยิน ตี้เฮาเข้าอกเข้าใจ๋กั๋นนี่ บางเตื้อเฮาไปหลงติดกับความตี้มันบ่จริงอะ เนาะ ไปหลงเจื้อ หลงเข้าใจ๋ หลงผูกมัดผูกยึดติดกับความบ่จริง ไปติดอยู่ในสิ่งตี้เปิ้นสมมุติกั๋นขึ้นมา แล้วเฮาก็มายึดมาถือกั๋น โอ้ ยึดแต๊ยึดว่าเนาะ บ่ยอมป่อย บ่ยอมสละ บ่ยอมวาง ทั้งๆ ตี้สิ่งเหล่านั้นมันบางทีมันก็ ผลสุดท้ายของมันจะหื้อโต้ษ มันบ่หื้อโต้ษ มันบ่หื้อคุณ แต่มันหื้อโต้ษ เฮาก็กลับไปยึดเอาว่ามันเป๋นสิ่งตี้น่ายึดถือเอาไว้ โลกธรรมสอนคนหื้อฮู้กึ๊ด หื้อฝึกจิตปล่อยวางอย่างถูกต้อง ปล่อยวางอย่างถูกต้องตวยเนี่ย บ่ใจ้ว่า จ่างเต๊อะ จ่างเต๊อะ นี่นะ จ่างเต๊อะ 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 ไปเหียกู้สิ่งกู้อย่าง บางเตื้อมันก็จ่างเต๊อะอย่างบ่ถูกต้องเหมือนกั๋นเนาะ ไฟจะไหม้บ้านแล้ว อุ้ย จ่างเต๊อะ เนี่ย ก้อยๆ ไปๆ ตางนั้น รถจะชน จ่างเต๊อะ มันก็บ่ถูกอะเนาะ จะไปเอาผ้าแมสออกจากปาก โรคโควิดจะติดนะ จ่างเต๊อะ เนี่ย จ่างเต๊อะ บางอย่างนี่ มันต้องฮู้จักจ่างเต๊อะอะเนาะ อุ้ย เขาเล่าขวัญอุ้ยว่าอุ้ยเป๋นผีบ้าว่ะ จ่างเต๊อะ อี้หยังแค่น้อยกะ อันนี้จะมันเนาะ จ่างเต๊อะ ถ้าเฮาจ่าง ถ้าเฮาฮู้จักว่าอันใดควรจ่างเต๊อะ อันใดบ่ควรจ่างเต๊อะนี่นะ สิ่งตี้เมื่อเฮากึ๊ดแล้วว่า ตี้เฮาหัน เฮาได้ยิน เฮาได้กลิ่น เฮาได้รส เฮาได้สัมผัส เฮาได้นึกกึ๊ด เมื่อเฮาได้ฮับมาแล้ว มันจะทำหื้อเฮาเป๋นตุ๊กข์โดยบ่มีผลตอบแทนตางความสุขเลยเนี่ย อันนั้นเฮาก็ปล่อยว่าหื้อมันจ่างเต๊อะนี่นะ ตัดวงจรมัน บ่หื้อมันขยายความต่อไปแถม หื้อมันเต๊อะหั้นน่ะ นี่นะ ได้ยินมาก็หื้อมันเต๊อะแหวหูหั้น บ่หื้อมันเข้าไปเถิงใจ๋ หันอยู่ก็หื้อมันเต๊อะตี้ต๋าหั้นน่ะ บ่หื้อมันเข้าไปเถิงใจ๋ บ่หื้อมันไปกวนจิตกวนใจ๋ ได้ฮับกลิ่นมาตางจมูก ตางฮูดัง เป๋นกลิ่นตี้บ่เปิงอกบ่เปิงใจ๋ ก็หื้อมันเต๊อะกลิ่นหั้น เต๊อะฮูดังหั้น มันละเละหายลงแหหั้นน่ะ เนี่ย อันนี้ก้อยๆ ฝึกนะ ก้อยฝึกไป ก้อยฮู้ ก้อยกึ๊ด ก้อยทำความเข้าใจ๋กั๋นไป ก็ก๋านทำอย่างนี้ได้เปิ้นเรียกว่าเอาน้ำธรรมล้างใจ๋ น้ำธรรมล้างใจ๋ น้ำธรรมก็คือขันติ ความอดทน ก็เป๋นน้ำธรรมเนาะ หิริ ความละอายแก่ใจ๋ อันนี้ก็เป๋นน้ำธรรมเนาะ จะเยียะอะหยังตี้มัน จะเยียะอะหยัง จะอู้อะหยังตี้มันเบียดเบียนตั๋วเก่าเฮาหื้อเดือดเนื้อฮ้อนใจ๋ปายหลัง ตี้มันเยียะหื้อ อู้ก็ดี เยียะทำอะหยังก็ดี ตี้ทำหื้อคนอื่นได้มีความเดือดเนื้อร้อนใจ๋ เจ็บช้ำน้ำใจ๋ ถึงแม้ว่าเป๋นสิ่งตี้เฮาต้องก๋านจะทำ แต่ในเมื่อมันทำไปแล้วเยียะหื้อคนอื่นเป๋นตุ๊กข์อะ เฮาก็เว้นเหีย อดเอาเหีย บ่เยียะบ่ทำมันนะ ก็เมื่อเฮาบ่ทำหื้อคนอื่นเป๋นตุ๊กข์ ความตุ๊กข์นั้นมันก็จะบ่มาหาเฮา มันจะบ่มาหาเฮา แต่ถ้าหากว่าเฮาเยียะหื้อคนอื่นเป๋นตุ๊กข์ ผลสุดท้ายเมื่อล้าเมื่อลูนมา ความตุ๊กข์นั้นมันก็จะมาหาเฮา เพราะอะหยัง เพราะว่าเวร เวรกรรมนำพา เมื่อมีเวรมีกรรมอย่างใด เฮาเยียะบ่าหยังลงไป มีผลกระทบกับเฮาหมวกใดเพียงใดนี่นะเนาะ ผลสุดท้ายเมื่อล้าเมื่อลูนมา มันก็จะตกมาตี้เฮา เวรกรรม ก็ใจ๊น้ำธรรมมาล้างจิตล้างใจ๋ ก็คือน้ำอดน้ำทน น้ำความละอาย ความสำนึก ความละอายแก่ใจ๋ อันนี้เอาโลกธรรมมาเป๋นตี้ตั้งแล้วก็กึ๊ด สอดส่องไป อันใดควรจะป่อย อันใดควรจะวาง อันใดควรจะเก็บไว้ เก็บไว้คนเดียวพ่อง เก็บไว้หื้อลูกหื้อหลานพ่อง อันใดควรจะนำไปเผยแผ่หื้อคนอื่นคนไก๋ได้ฮู้ ทั้งทางโลกและทั้งทางธรรมเนาะ ทางโลกก็คือความปลอดภัยอยู่เย็นเป๋นสุข เรื่องเกี่ยวกับโรคภัยไข้เจ็บ อันใดเมื่อเยียะแล้ว ทำแล้ว ฮู้แล้ว ได้ผลแล้ว นำมาเผยแผ่เลย ใผฮักษาโรคโควิดได้โดยวิธีใด บ้านเหนือบ้านใต้เปิ้นมีก๋านฮักษา ฮักษาแต๊กับฮักษาเล่น ก็ว่ากั๋นบ่ได้ อันนี้ก็ต้องศึกษา บางทีมันมาว่ากั๋นบ่ได้นะ ตั๋วเก่าก็บ่ใจ้เป๋นนะ ได้ยินเปิ้นว่าก็ว่าต่อว่าต่อ อย่างในโลกโซเชียลตังหลายแหล่เนี่ย หมอนั่นว่าอย่างอั้น หมอนั่นว่าอย่างอั้น หมอนี่ว่าอย่างอั้น ตั๋วเก่าก็บ่เกยเป๋นเนาะ อันนั้นก็ต้องพิจารณาหื้อดีเน่อ พิจารณาหื้อดี เจื้อนักแต๊ก็บ่ได้ บ่เจื้อก็บ่ดี มีมาแล้ว ก็ต้องพิจารณาไตร่ตรอง เปิ้นบอกว่าอย่างถูกต้องอะเนาะ อันใดควรทำ อันใดบ่ควรทำ โลกธรรมสอนคนหื้อฮู้กึ๊ด หื้อฝึกจิตปล่อยวางอย่างถูกต้องเนี่ย ปล่อยวางอย่างถูกต้องเนี่ย จ่างเต๊อะ จ่างเต๊อะนะ ฮู้กฎเก๋ณฑ์บุญก๋รรมต๋ามคันลอง หื้อหมดหมอง มัวเมาบรรเทาใจ๋ นี่ อันลาภยศสรรเสริญเจริญสุข อีกซีกนึ่งก็คือตุ๊กข์วินิจฉัย มีสองด้านข้านกั๋นนิรันดร์ไป อยู่ตี้ใจ๋จะใฝ่สุขหรือทุกข์ตรม โอ้ นี่เปิ้นว่าไว้ก็ น่ากึ๊ดเนาะ ถ้าบ่จ้างป่อย ถ้าบ่ฝึกหัดปล่อย อะไรก็แล้วแต่เต๊อะ ตี้มันนำมาซึ่งความอัดอั้น ได้ก้ากึ๊ดเยียะบ่ได้ อย่างตี้ว่า กาบได้บิ๋นบ่ได้ ก็ยังจะลู่กาบอยู่หั้นนะ บ่หาวิธี บ่หาวิธีเอาขึ้น บ่หาวิธีป่อยวาง เสียดายก่ะ เสียดาย เสียดาย จะป่อยก็เสียดาย กาบไว้ก็ฮ้อนใบฮ้อนบอด เป๋นตุ๊กข์ จะป่อยจะสละจะวางก็เสียดาย อย่างกะ จะยุบก็จะ จะสละก็เสียดายอีกอะ ในโลกธรรม คือธรรมกับโลก โลกกับธรรมเนี่ย อยู่ตวยกั๋น ถ้าจ้างใจ๊จ้างอยู่ ถ้าจ้างป่อยจ้างวาง เฮาก็อยู่กับมันได้อย่างสบายสบายหน่อย แต่ถ้าบ่จ้างอยู่ บ่จ้างใจ๊ บ่จ้างหาตางป่อยตางวางเหียพ่อง เฮาก็อมตุ๊กข์อะเนาะ อยู่แบบอมตุ๊กข์ จะกึ๊ดตางใดก็มีกะ จะเยียะหื้อใจ๋ตุ๊กอกตุ๊กใจ๋ จะว่ามันหยังออกไปก็ไปสร้างเวรสร้างกรรม สร้างบาป สร้างความตุ๊กข์หื้อคนอื่น แล้วความตุ๊กข์อันนั้นก็สะต๊อนปิ๊กมาหาตั๋วเฮา บ่ได้เสียงเข้าหูถูออกปาก บ่ได้กึ๊ดหื้อดี บ่ได้ป่อย บ่ได้วาง เก็บเข้าไปในจิตในใจ๋ติ๊กๆ เดินผ่านเปิ้นไป เปิ้นอู้กั๋นซู่ซี่ซุบซิบ ก็หาว่าเปิ้นเล่าขวัญตั๋วเอง เปิ้นว่า เปิ้นนินทาใส่ร้ายเนี่ย ได้ยินกำปะแลดเข้ามาหน่อยนึ่ง บางทีมันก็คล้ายๆ กั๋น แต่มันบ่ใจ้โดยตรง ก็หาว่าไปกึ๊ดเอาคนเดียวอะ กึ๊ดเอาคนเดียว เขาว่าหื้อเนี่ย เขาเล่าขวัญ เขานินทา เขาใส่ร้ายเนี่ย ทั้งๆ ตี้เปิ้นบ่ได้ว่าเถิงตั๋วสักหน่อย เพียงแต่ว่าบางอย่างมันก๋ายซุยเอาอี้บ่ได้ลูก อันนี้มัน คนเฮาถ้าบ่ฮู้จักป่อยจักวางเหียเลย มันก็ต่อยอดของความตุ๊กข์ไปเรื่อยๆ ลองหัดป่อยผ่อเหียสักหน้อยนี่นะเนาะ ได้ยินเข้าหู ถ้ามันเป๋นกำดีก็ป่อย จะไปเอามาเหิมเกริม ถ้ามันเป๋นกำบ่ดีก็ปล่อย จะไปกึ๊ดต่อยอดมัน ถ้ามันกึ๊ดต่อยอดมันแล้วมันไปไก๋ เปิ้นเรียกว่าตั๋วสังขารเนี่ย จิตตสังขาร สังขารปรุงแต่งจิต ได้ยินกำน้อยเดียวก็เอามาขยาย อย่างสมมุติว่ามีละอ่อนนี่เนาะ มีละอ่อนมากระทบกระเทือนเฮา ล่วงเกินเฮาด้วยกายก็ดี วาจาก็ดี ใจ๋ก็ดี ละอ่อนก็จ้าง คนใหญ่ก็จ้างนี่เนาะ ถ้าเขามีเกิดว่ามีก๋านมาล่วงเกินเฮา โดยกาย โดยวาจา โดยก๋านกระทำอันใดก็ต๋าม แม้แต่กำตี้พูดมากระทบกระเทือนเฮา ถ้าเฮาพินิจพิจารณาหื้อดีแล้ว ไตร่ตรองเสียก่อน มันก็จะบ่ขยายความ มันจะตึกหั้นน่ะ นี่นะ มันตึกหั้นน่ะ อันตี้มันขยายความไปนั้น เพราะมันบ่ได้กึ๊ด มันบ่ได้เก็บมาคิด เขาด่ามาก็ด่าตอบ เขาชมเชยมาก็ยินดีตอบ ทันทีทันใด บ่ได้ไตร่ตรองเหียก่อน แล้วก็เอาไปขยายผล ขยายผลก็คือก๋านไปต่อยอดตี๋วงกว้างออกไปเรื่อยๆ มันมีคนมาบอก อุ้ย อุ้ย หมอนั่นมันเล่าขวัญอุ้ยนะ มันด่าอุ้ยวะ ทั้งๆ ตี้มันจะด่าบ่ด่าบ่ฮู้นะ เอาละ มันตึงนิสัยบ่ดี ฮัลโหล มันตึงนิสัยบ่ดีอย่างอั้นน่ะ ทั้งๆ ตี้ว่ามันด่าบ่ด่าบ่ฮู้ ก็มันตึงนิสัยบ่ดี ก้าตั๋วมันนิสัยบ่ดียังบ่ปอนะ ขยายต่อไปแถม สังขารมันปรุงแต่งลูก แต่งต่อไปแถม มันนิสัยบ่ดี มันก็อย่างผัวมันน่ะกะ เขาอยู่ตวยกั๋น ก็ผัวมันอย่างใด เมียมันก็อย่างอั้น ก็เมียมันอย่างใด ผัวก็ตวยอย่างอั้น เอาคนใก้ชิด ลามไปหาคนใก้ชิด มันอย่างแม่มันนั่นกะ แน่ ขยายไปสำละ มันอย่างแม่มันนั่นน่ะ เอาเข้า มันตึงเหมือนป้อมันนั่นน่ะ อย่างเดียวกั๋นน่ะ อุ้ยมันก็อย่างอั้นโล โอ้ โต้ไปสำละ อุ้ยมันละ อุ้ยมันก็อย่างอั้นโล นิสัยมันตึงเหมือนกั๋นหมดอะ ผกุลนั่นนะ ลงไปแผวผกุลมันน่ะ เนี่ยเปิ้นเรียกว่าสังขาร มันต่อยอดต่อป๋ายไปติ๊กติ๊กติ๊ก ทั้งๆ ตี้ผัวมันเมียมันบ่ฮู้เรื่องฮู้ราวฮู้สักอย่าง บ่ได้อบรมสั่งสอนมัน ตั๋วเองไปกึ๊ดเอาคนเดียวว่า มันก็อย่างผัวมันน่ะกะ เอี้ย แล้วก็ทั้งๆ ตี้ป้อแม่เปิ้นก็พยายามตี้จะห้ามปรามอยู่แล้ว จิตใจ๋ป้อแม่เปิ้นก็บ่อยากจะหื้อเยียะอย่างอั้น แต่มันไปเยียะเอาคนเดียวมัน นิสัยมันติดของคนเดียวมันน่ะเนาะ ป้อมันอย่างอั้นกับแม่มันอย่างอั้นเนี่ย อันเนี้ยคือถ้าเฮาตัดวงจรตั๋วนี้ มาตัดได้เนาะ อุ้ย อุ้ย มันเล่าขวัญอุ้ย มันด่าอุ้ย จ้างมันเต๊อะ นี่นะ เนี่ย ตี้ว่าฮู้จักป่อย ฮู้จักวางอะ วางตัดเนี่ย วางตัดตี้ว่า เมื่อได้ยินมา พอมันเข้าหูมาปุ๊บ หื้อมันละเละเหียตี้หูหั้นน่ะ บ่หื้อมันเข้าไปต่อยอดมัน บ่หื้อมันไปต่อว่า มันอยู่ใก้กั๋นลูก ผัวมันก็อั้นโล ปี้มันก็อย่างอั้นน่ะ น้องมันก็อย่างอั้น เอี้ย อันเนี้ยไปขยายความเข้าไปเถอะ ขยายต่อยอดโดยตี้ว่าคนอื่นบ่ฮู้บ่ซี้ บ่ได้เยียะ บ่ได้ทำ แล้วก็แถมอย่างนึ่ง คนตี้อ้างเถิงบุรุษตี้สอง ตี้บุรุษตี้สามตี้อ้างเถิงนั่นน่ะ เขาเล่าขวัญอุ้ยวะ เขาด่าอุ้ยวะ บ่านั่นอี่นั่นด่าอุ้ย ทั้งๆ มันจะด่าบ่ด่าบ่ฮู้ แต่ก็ตั๋วเองบ่มีความบ่ปอใจ๋เป๋นพื้นฐาน ก็เก็บไปต่อยอดต่อไป นำมากึ๊ดเป๋นความตุ๊กข์ ถ้าฮู้จักตัด ฮู้จักวาง ฮู้จักป่อย มันว่าหื้ออุ้ย มันด่าอุ้ย ได้ยินกำมาอย่างนี้ จ้างเต๊อะเบ้ย มันใค่ด่าก็ด่า มันละใค่เล่าขวัญก็เล่าไปเต๊อะ มันม่วนก้า ถ้าเติ๊กเหียนี้มันก็มีหยังต่อยอดต่อไปแถม มันก็จะหาย โลกธรรมสอนคน หื้อฮู้กึ๊ด หื้อฮู้คิด หื้อฝึกจิตปล่อยวางอย่างถูกต้อง ฮู้กฎเก๋ณฑ์บุญกรรมต๋ามครรลอง หื้อหมดหมองมัวเมาบรรเทาใจ๋ ฮู้จักกฎจักเก๋ณฑ์ ฮู้จักบาปจักบุญ ฮู้จักปล่อย ฮู้จักวาง เป๋นวางเป๋นคราว เอาน้ำใสล้างหน้า เอาน้ำธรรมล้างใจ๋ เอากำกึ๊ดตี้มันเป๋นสาระประโยชน์ ลุกเจ๊ามาก็กึ๊ดในสิ่งตี้มัน เนี่ยจะได้จะปล่อยได้วางได้ปลงได้ ในเรื่องของลาภยศสรรเสริญสุข เปิ้นว่าอันลาภยศสรรเสริญเจริญสุข อีกซีกนึ่งก็มีตุ๊กข์วินิจฉัย มีสองด้านข้านกั๋นนิรันดร์ไป อยู่ตี้ใจ๋จะใฝ่สุขหรือทุกข์ตรม เนี่ย อย่างตี้ว่าเนาะ ถ้าเฮาเก็บมากึ๊ด มันอยู่ตี้ใจ๋อะ เถิงมื้อเถิงวันนี้ เปิ้นว่าโรคโควิดมันระบาดว่าบ้านเหนือบ้านใต้ โอ้ เยียะหยังก็ระมัดระวังหน่อยเน่อนะ เพราะเอามาตุ๊กอกตุ๊กใจ๋ จะไปตี้ไหนก็กั๋ว จะเยียะหยังก็กั๋ว ซ้ำปายบ่ปอโรคชนิดนี้บ่าเดี่ยวนี้ แพร่ขยายก๋ายพันธุ์ เป๋นตี้ฮักษาได้ยาก โอ้โธ่ เนี่ย ติดง่าย ฮักษายาก ป้องกั๋นตั๋วลำบาก นี่ อันนี้ก็ นักแก่ผม เป๋นเรื่องตุ๊กอกตุ๊กใจ๋ บ่มีความสุข โธ่ ลำบาก นี่ เนี่ยจะใดเฮาจะหื้อมันบรรเทาเบาบางลงได้พ่อง ก็อย่างตี้ว่า เอาน้ำธรรมมาล้างใจ๋ เอาน้ำใสมาล้างหน้า ฝึกหัดกั๋น ฝึกหัดปล่อย ฝึกหัดวาง ตึงวันตึงวัน ปล่อยในตางตี้ถูก วางในตางตี้ควรวาง เปิ้นบอกว่าจะไปไป โอ้ย ตี้หั้นนา โรคโควิดมันนักนา จ่างเต๊อะ นี่ก็เสร็จแล้วเน่อ บ่จ้างปล่อย บ่จ้างวางนะ โอ้ย ใส่แมสเหีย จะไปไหนอะ ระวังโควิดมันติดนะ จ่างเต๊อะ กูอย่างอี้มาแต่บ่ได้ บ่หันเป๋นหยัง มันไปเป๋นหยัง แต่ก่อนมันบ่มีอะนะ บ่าเดี่ยวมันมีก็ต้องวางเนื้อวางตั๋วหื้อมันถูกต้อง ปล่อยวางหื้อมันถูกตี้ ถ้าอันใดตี้มันจะเป๋น จะนำมาซึ่งความตุ๊กอกตุ๊กใจ๋ ตี้มันไป เกิดมาจากอารมณ์ความนึกกึ๊ดเหล่าเนี่ย ตี้ควรจะปล่อยนะ ตี้มันเกิดโดยรูปธรรม อันนี้มันบางอย่างมันก็ปล่อยบ่ได้ ถ้าปล่อยไปมันก็เป๋นพิษเป๋นภัย ตี้เกิดมาจากนามธรรมนี่ นี่สิ่งตี้มันปล่อยได้วางได้ อย่างตี้ว่าตั๋วอย่างเนาะ เปิ้นบอกว่า โอ้ย ไปไปหั้นนา เขาจะเล่าขวัญ เขาจะนินทา เขาจะใส่ร้าย อันนี้ก็จ่างเต๊อะได้ก่ะเนาะ จ่างเต๊อะนี่ได้ก่ะ เพราะเฮาบ่เก็บมาต่อยอดมันน่ะ อุ้ย จะไปไปหั้นนา เชื้อโรคมีนักนา อันนี้ไปปล่อยได้วะ ปล่อยวางบ่ได้ เพราะมันเป๋นรูปธรรมนี่ เป๋นรูปธรรม ก็ต้องนำมากึ๊ด ต้องหาวิธีว่า ถ้าเฮาจะไปจริงๆ แล้วเฮาจะมีวิธีอย่างใด จะใจ๊ระบบก๋านป้องกั๋นตั๋วด้วยวิธีไหน เปิ้นก็มีวิธีของเปิ้น เช่นเดียวกั๋น เฮาอยู่ในโลก โลกนี้มันมีทั้งความปอใจ๋และความบ่ปอใจ๋ ตี้มันจะทำหื้อเฮาได้ฮับผลเถิงมื้อเถิงวันนี้ เฮาได้ฮับความปอใจ๋ ตี้มันจะมา จะนำมาซึ่งความปอใจ๋ ความม่วนใจ๋ ขนาดไหนตี้เฮาควรจะฮับเอาไว้ ขนาดไหนตี้เฮาควรจะปล่อยวาง เมื่อทำใจ๋ได้อย่างอี้ เฮาก็อยู่กับโลกได้อย่าง ความตุ๊กข์มีน้อยลง บ่ใจ้ว่าบ่ตุ๊กข์เหียเลยนะ ฮู้จักปล่อย ฮู้จักวางเหียพ่อง ความตุ๊กข์มันก็น้อยลง มันบ่เต๋มร้อยอะ ว่าอั้นเต๊อะ มันบ่เข้ามาเต๋มตี้ อย่างน้อยๆ เถิงมันจะเข้ามาเต๋มอัตรา แต่ก็อยู่ได้บ่เมินน่ะ อยู่กับเฮาได้บ่เมิน เพราะเฮาปล่อยได้วางได้ แต่จาติตี้ปล่อยบ่ได้วางบ่ได้นั่นก็อยู่ไป ตั้งแต่มันเกิดขึ้นมาเต้าฮอดต๋ายปู้นเนาะ ก็บ่ยอมป่อย กำติฉินนินทาใส่ร้ายป้ายสีเหล่านี้ มันมีทุกหย่อมหญ้าทุกสังคมทุกตี้ทุกแห่ง เฮาไปไหนก็ปะหั้นไหนนะ คนตี้เขาบ่ชอบเฮา เขาก็จะย่อมจะนินทา คนตี้ชอบเฮา เขาก็สรรเสริญ ตุ๊ลุงดอยนำสาระมาบอกนี่ เมื่อเจ๊านี่ บางคนก็ชอบ อี้หยังแควนน้อย อู้เข้าใจ๋พ่อง นำมาใจ๊ได้ปัจจุบันนี่ บางคนก็ โอ้ย ยังบ่ฮู้ สัพเพเหระ สับไปสับมาอยู่หั้นน่ะ นานฮู้เรื่อง ยังบ่เล่าไปเป๋นอย่าง เป๋นอย่าง เป๋นอย่าง เนี่ย เอาว่าบ่ได้ก็เอาหนังสือมาอ่านหั้นเต๊อะ เนี่ย มันก็แล้วแต่ แล้วแต่ใผ แล้วแต่ใผนี่นะเนาะ ก็ถ้าหากว่าเฮาไปเก็บมานึก เก็บมาคิด คิดโดยตี้ว่า ไปต่อยอดหื้อมันยาวไป มันก็ยาวไปติ๊กๆ อะ ถ้าเป๋นเรื่องความตุ๊กข์ มันก็กลัดกร่อนกิ๋นใจ๋อยู่ตลอดเวลา ตึงวันตึงคืน แต่ถ้าเป๋นเรื่องของความสุขความสบาย เอามากึ๊ด กึ๊ดมันก็ได้กับความสุขความสบายตังในใจ๋เนาะ เกิดมันป้องแป้งขึ้นมาก็พลาดไป เพราะมันบ่เป๋นความจริงอะเนาะ มันเป๋นเพียงแต่กำลมออกมาตางปากของคนอื่น เมื่อเฮาไปยึดไปถือมันนักล้ำไป มันก็เป๋นตางตี้นำมาซึ่งความตุ๊กข์ยากลำบากใจ๋ตี้จะเกิดขึ้น ก็เอาอี้ก็แล้วกั๋น อย่างตี้เปิ้นว่าเนาะ โลกธรรมสอนคนหื้อฮู้กึ๊ดน่ะ หื้อฮู้กึ๊ด โลกธรรมคือลาภยศสรรเสริญสุขเหล่านี้ เสื่อมลาภเสื่อมยศ นินทา แล้วก็ความตุ๊กข์ สี่กู้นี่นะ สี่กู้เนี่ย สอนคนหื้อฮู้กึ๊ด เฮาต้องฝึกจิตปล่อยวางอย่างถูกต้อง อย่างตี้ว่า ต้องปล่อยวางอย่างถูกต้องตวย ถ้าวางอย่างบ่ถูกก็ อย่างตี้ว่านั่นเนาะ เปิ้น อย่างตี้ว่านี่จะได้ อย่างตี้ว่า อุ๊ย ไปหั้น เป๋นตี้แพร่เชื้อโรคเนี่ย โควิดนั่น จ่างเต๊อะ ถ้าจ่างเต๊อะอย่างอี้ก็ บุญเข้าไปดอก ก็เจอแต๊อะเนี่ย ถ้าเปิ้นบอกว่า อุ๊ย เขาเล่าขวัญ อุ๊ย บ่ได้ยินกา จ่างเต๊อะ อันนี้จ่างเต๊อะถูกต้องอะ จ่างเต๊อะได้กาเนาะ ถ้าเขาเล่าขวัญน่ะ อนินทากาเลเหมือนเทน้ำอะ ไม่ซอกซ้ำ เอามีด เหมือนเอามีดมากรีดหินน่ะเนาะ ไม่ชอกช้ำเหมือนเอามีดมากรีดหิน อันนี้ก็เช่นเดียวกั๋น เปิ้นฮู้จัก เปิ้นบอกว่า หื้อฮู้จักวิธีปล่อยวิธีวาง แล้วเฮาจะอยู่ในโลกนี้ได้อย่างตุ๊กข์น้อย ตุ๊กข์บ่นักเนาะ ถ้าเฮาบ่ฮู้ปล่อย บ่ฮู้วาง บ่หัดปล่อยหัดวางเหียพ่องนี่ มันก็แบกเอาตุ๊กข์อย่างเดียว ตุ๊กข์นักกว่าความสุข ถ้าฮู้จักปล่อยจักวางเหียพ่องนี่ มีความสุขนักกว่าความตุ๊กข์ ก็มีสองอย่างนี่แหละ เฮาต้องก๋านอย่างใด ต้องก๋านตุ๊กข์นัก ก็แบกติ๊กๆ บ่ต้องปล่อย บ่ต้องวางมัน แต่ถ้าว่าต้องก๋านความตุ๊กข์หื้อมันน้อย เอ้า ความสบายมันนัก สบายกายสบายใจ๋ ก็ต้องหัดปล่อยหัดวาง ป๋งวางปล่อย มันก็ว่างนี่นะเนาะ เบา เมื่อบ่วางมันก็บ่เบา อย่างเก่าเฮาหาบของนี่กะ เฮาหาบ เฮาหาม เฮากำ เฮากำไว้ ติ้วไว้หั้นน่ะนะ บ่หัดปล่อยหัดวางเหียพ่อง มันก็หนักอยู่ตลอดเวลา อุตส่าห์บางคนนี่กำมาตั้งแต่เมื่อเป๋นละอ่อนปุ้นละ ดู เมื่ออยู่เป๋นนักเรียนตวยกั๋นปุ้นละ หรือบางทีก็ ก๋รรมไว้ตั้งแต่เริ่มแต่งงานกั๋นมาปู้นไอ้นะ พอเริ่มแต่งงานมาปุ๊บ เมื่อบ่ได้แต่งงานกำเตื้อนี่ เซาะหาผ่อหากั๋นต๋าเหมือนจะสด พอหันกั๋นแล้วก็เข้าหากั๋นแต่งงานกั๋น อยู่ตวยกั๋นมาได้วันสองวัน เกิดมีบางสิ่งบางอย่าง ไก่หันตี๋นงู งูหันนมไก่ ความจริงบางสิ่งบางอย่างเริ่มเปิดเผยขึ้นมา เกิดเป๋นจุดประกายของความบ่สบาย จุดประกายของความตุ๊กข์ ก็เป๋นเรื่องตี้ฝังอกฝังใจ๋ตั้งแต่เมื่ออั้นมา เก็บมาใส่จิตใส่ใจ๋ ก็มาเป๋นตุ๊กข์อยู่เต้าบ่าเดี่ยว บางคนนี่ไปปะต้นตอของความตุ๊กข์ตั้งแต่เมื่อฮู้กำคน เมื่อเป๋นละอ่อน เมื่อเป๋นนักเรียน ก็ยังก๋ำไว้หั้นอยู่ มาเถิงบ่าเดี่ยวนี้ ปะน้ำธรรมกำสอน ปะวิธีก๋านปล่อยก๋านวางแล้ว แต่ยังบ่ยอมปล่อยบ่ยอมวาง ก็ก๋ำไว้หั้น มันก็เป๋นตุ๊กข์อยู่เต้าบ่าเดี่ยว บ่อยากผ่อหน้า บ่อยากปบปะ บ่อยากสนทนา บางทีบางกู้นี่อยู่ตวยกั๋นมาตั้งแต่หนุ่มมาจ๋นเถิงมีลูกมีเต้า เกิดป้องแป้งกั๋นขึ้นมา จังกั๋นตั้งแต่หั้นมา จะละกั๋นก็ละบ่ได้ มีเหตุผลบางสิ่งบางอย่างนี่เนาะ จะบ่ละเน่อก็ยังมาตุ๊กอกตุ๊กใจ๋ได้เน่อ ยิ่งอยู่กั๋นไปก็ยิ่งตุ๊กไปติ๊กๆ บางคนปอเฒ่าปอแก่นะ มาจังกั๋นเอาเมื่อล้าเมื่อลูนนี่ อันเนี้ยคือโลกธรรมตี้บ่ฮู้จักปล่อยจักวาง บ่ฮู้จักปล่อยจักวาง หัดปล่อยหัดวางเนี่ยพ่อง แล้วก็อยู่อย่างสบายสบาย สังเกตผ่อเต๊อะ บางกู้บางคนน่ะ เมื่ออยู่ตวยกั๋นใหม่ๆ โอ้ อ้ายนั่นปี้นี่ น้องนั่นน้องนี่ ลุงนั่นลุงนี่ อยู่เมินไปเมินไป ปู่เฒ่านั่น ย่าเฒ่านั่น อี่แก่นั่น บ่าแก่นั่น เอี้ย ปู่ห่านั่น ย่าห่านั่น เอี้ย แสดงว่า มันบ่เหมือนกับเมื่อไปปะกั๋นใหม่ๆ หั้นแล้วนะ บ่ยอมปล่อย บ่ยอมวาง ความบ่ปอใจ๋บางสิ่งบางอย่างตี้ทำหื้อแก่กั๋นและกั๋น จะโดยบังเอิญหรือโดยตั้งใจ๋ก็แล้วแต่ ถ้าฮู้จักปล่อย ฮู้จักวางเหียก็อยู่กั๋นอย่างสบายสบาย โรคภัยไข้เจ็บฝากกั๋นเอาไว้เนาะ ฮู้จักหลบ ฮู้จักหลีก ฮู้จักเลี่ยง ฮู้จักหลบเป๋นปีก ฮู้จักหลีกเป๋นหาง ฮู้ฮักษาตั๋วรอดเป๋นยอดคน ในสถานก๋ารณ์อย่างอี้ต้องทำอกทำใจ๋ อันใดตี้ปล่อยได้ก็ปล่อย อันใดตี้วางได้ก็วางไปพ่อง เก็บมาใส่จิตใส่ใจ๋ มาเป๋นกำกึ๊ดหื้อหมด ดีบ่ดีประสาทจะกิ๋นเอานั่นเน่อ โรคประสาทจะกิ๋นเหียก่อนตี้โรคโควิดจะเข้าหา มันนี่ก็มีหยังเนาะ สิ่งละอันพันละน้อย เจ๊านี่ก็มาฝากมาฟังกั๋น กึ๊ดไปตวยเต๊อะเน่อ อย่างตี้เปิ้นบอกไว้ว่า โลกธรรมตังแปดนี่นะ คือ หนึ่ง มีลาภ สอง มียศ สาม เสื่อมลาภ สี่ เสื่อมยศ เนาะ มีลาภ เสื่อมลาภ มีลาภ เสื่อมลาภ มียศ เสื่อมยศ มีสุข มีตุ๊กข์ มีสรรเสริญ มีนินทา เป๋นของกู้กั๋น ถ้าเอาไว้ก็จะไปเอาไว้นัก เผื่อมันหายพ่อง เผื่อคนอื่นพ่อง ถ้าบ่เอา ถ้าจะปฏิเสธ ก็ปฏิเสธในสิ่งตี้ควรปฏิเสธ จะปล่อยจะวาง ก็ฮู้จักปล่อยจักวางเอา เวลาหมดพอดี ก่อนจะปิดท้ายรายก๋านนี่ก็ขออนุโมทนาป้อกำนันอนุพงษ์ ทราเน่อ ป้อกำนันตำบลเวียงกาหลง ร่วมสร้างฮั้วเหล็ก ศาลาพระเจ้าศรีสองเมือง ตี้ศาลาพระศรีสองเมือง ตะวานี่ก็ประชุมกั๋นปะกั๋นพอดี ข ออนุโมทนาป้อกำนัน ร่วมบริจาคมานี่จ๋ำนวนเงิน 2,000 บาท ขออนุโมทนา พร้อมกั๋นนั้นก็มีแถมหลายผู้หลายคนบ่ได้เอารายจื้อมาอ่าน เวลาหมด หมดเวลาก็ขอจากลาต้านตังหลายไว้เพียงเต้าอี้ เอาไว้ปบปะกั๋นใหม่ในวันศุกร์ต่อไป ต๋อนก๋างคืนวันจั๋นทร์ก็แล้วกั๋นเนาะ สิ่งใดความปรารถนาใดตี้มีอยู่ ขอความปรารถนานั้นสิ่งนั้นจงสำเร็จ จงสำเร็จ เหมือนกั๋นทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง